在巴塞隆納呢，有四間臺灣人開个中式餐廳哦，其中呢，就有三間係客家人開个餐廳。像這下𠊎等看著還有寫這Catalan个這個餐廳呢，就係來自臺灣屏東高樹个客家人開个餐廳哦。帶你共下入來去看哦。 炒一個台灣炒飯。 火辣辣，鑊仔拿嫩緊拋，這係臺灣人蓋熟絡个炒飯。正看著一粒粒蓋清楚个飯，在鑊仔肚吱吱滾。這個身手流掠个大廚師係邱有昌，來到巴塞隆納已經會30年了，還帶等老妹共下來到巴塞隆納生活。 第一代出來，大部分攏嘛做餐廳啊，因為𠊎那些可以，他們過來失敗過用戶啊。啊，西班牙語係口音上的。其實你像真理啦、什麼啦，他們還是能接受。他們還是像薑啊這些啊，他們還是會接受。 Me gusta mucho la comida que hacen aquí. Me gusta, sobre todo me gusta la variedad, me gusta cómo van cambiando los platos en la temporada. 同店項搞个人公仔擺到齊齊，愛請還過多細人仔个注意。佢係邱有昌个細老妹邱廷芳。雖然屋下人都在這隻个，毋過邱廷芳愐到正徙到這隻个時節，語言毋通，在異鄉打拚過日仔，正經無恁簡單。 出來个時節蓋毋慣，毋曉得講西班牙話，在這愛做生理嘛，蓋困難啊。剛剛𠊎等都來个時節都去讀𠊎个西班牙文。 在蘇州个係邱有昌个大老妹邱運嬌，跈等阿哥對臺灣來到巴塞隆納，邱運嬌也在車頭附近開一間中式餐廳。兩個細人仔都在屋下𢯭手做生理，雖然在異國生活，毋過佢等也無添放忒祖宗言。 出去學毋到啊，就講國語出來也都學會當多哦，所以𠊎還細個大家都係佮人講客話。𠊎等在屋下都係講客話个。該中文𠊎等都蓋少講，恁客話都係𠊎同𠊎等个阿姨啊，𠊎等个阿姆啊，大家人都係講𠊎等客話，都係像𠊎个第一个恁呢語言啊。 邱屋歸屋下个人徙到巴塞隆納20零年，西班牙个生活早就已經變做佢等生命肚个一部分。毋過對臺灣个情感其實也係濃到講毋得。 𠊎認為𠊎係西班牙人嘛係理所當然，因為𠊎个人生个一半係歇在這隻。𠊎接受臺灣个基礎教育、國民教育嘛，然後怎麼講，他對我的那個想法是根深蒂固，所以呢，回臺灣想念臺灣，一定係理所當然。 𠊎个細人仔應該愛歸去，愛轉去臺灣，看𠊎个恁呢麼个故鄉，啊，蓋想歸去臺灣食東西，蓋想歸去臺灣啊，也嘛蓋想歸去看啊。 漂洋過海到異國打拚，他鄉已經變故鄉。毋過佢等心肝頭肚緊掛念个家鄉，永遠都係這塊培育自家性命个地土臺灣。客家新聞吳湘萍、蔡義聰、宋英娥，巴塞隆納報導。